통나무를 몇 개 나와야 돼. 근데 어디 있어? 저 위에. 그래. 저 옆에 통나무 몇 개. 통나무도 그 옆에. 올라간 거 있어? 그 옆에 저 소각장 뒤쪽에 그 올라가가 그 위에. 그 있죠 그 똑바로 이렇게 우측으로 그치 똑바로. 이제 전국 카페 소개를 시켜야지. 아 그럼 저 위에 불치는 거 멋있는데. 네? 저 위에 우리 한번 해볼까요 저 위에. 하늘을 한번 비춰볼까? 별이 보이나요? 멋있죠. 청송 얼음골입니다. 아코디언 연주를 해야 되는데 저에게 연락하시면 이곳에서 아코디언 연주하면서 노래하고 인생을 즐길 수가 있습니다. 올 여름 휴가 이곳에서 보낼 수 있습니다. 아 정말 오랜만에 모닥불 본 우리의 삶을 이 모닥불처럼 발발 태웠으면 좋겠습니다. 멋있죠? 에이 참 사랑과 정성을 담아서 불쏘시개를 넣어야지. 지금 사랑과 정성이 지금 다단겠지. 저 일시킨다고 성질 났습니다. 자, 청송 얼음골입니다. 내일 좋은 사진 올려드리겠습니다. 자, 저의 숙소에 자자는데 저하고 최상문 목사님하고 김상진 목사님 저 카페에 라면 2개 있는 거하고 끼리고 이 밑에 내려가 모닥불 피우고 있다. 누구하고 통화해요? 예? 네, 애인. 아. 예. 그래, 잠깐만, 오시라래. 우리 필리핀 그때 같이 갔을 때. 라면 다 끼렸어. 예. 안녕하세요. 아, 라면 끓였답니다. 예, 최상구입니다. 필리핀 선교사입니다. 야, 빨리 와요. 애인도 있어요? 에? 아, 저기구나. 저기 대구. 오, 목사님 다 끼랬는겨. 와, 이건 뭐. 자, 라면 저한테 끓였답니다. 말만 아니고. 뭐야, 양이 너무 작다. 네네. 맛만 보라고? 그래요. 아이고, 참말로. 왜? 예, 펜션인데 구옥입니다. 구옥. 아이고, 옛날 한옥으로 아니, 원래 사람은 지었습니다. 하겠지. 예. 연기가 자욱하죠. 아이고, 참말로. 자, 라면 먹어야 됩니다.
하여튼 뭐 또. 그럼요. 계속 있죠. 뭐 이제 네. 아름다운 영상 올려드릴게요. 회장님